ইমান হরাইয়া বেঈমান বানাইয়া মারিও না আল্লাহ, আমল থাকি খালি করিয়া বেআমল করি মিটাইও না আল্লাহ। রব্বুল আলামিন, আরহামুর রাহিমিন, আমরার বেআক্কলির কারণে আমরার অলি আওলাদর জীবনরে আন্দাইর করিও না আল্লাহ। আমরার অলি আওলাদ বেপথ নিয়া তারার বেআক্কলি দিয়া আমরারে দিন আখেরে শর্মিন্দা করিও না ইয়া আল্লাহ। آمين، اللهم آمين. الحمد لله رب العالمين، والصلاة على النبي الكريم. حمد اور شکر ہے سب تیرے ذات کبریا کی واسطے، درود اور نعت اے اللہ ختم الانبیاء کی واسطے۔ حمد اور شکر ہے سب اس خدا کی واسطے، عاجز گناہگاروں کو جس نے فرمایا دعا کی واسطے۔ اے خالق ہر بلندی و پستی، شش چیز عطا کن ز ہستی، علم و عمل، فراخ دستی، ایمان و امان، تندرستی۔ রব্বুল আলামিন, আরহামুর রাহিমিন, আয় আল্লাহ, অর্ধরাত্রির সময় দুরুদ, তওবা, ইস্তেগফার করিয়া আপনার হাবিবর উপর বসিয়া দাঁড়াইয়া তাজিমে দুরুদ আর সালামের নজরানা জানাইছি, ইয়া আল্লাহ। রব্বুল আলামিন, আরহামুর রাহিমিন, যে হাবিবরে সৃষ্টি না করলে কুল কায়নাত কুনু কিচ্ছু করতায় না, ইয়া আল্লাহ। রব্বুল আলামিন, সৃষ্টি জগতের মূল মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনার হাবিবের দরজাতরে হাজারো কোটি গুণ বুলন্দ করো, ইয়া আল্লাহ। রব্বুল আলামিন, তুমার জাতর মওলা নামের সঙ্গে তুমার হাবিবের নামরে মিশাইছো, আরশর মোকাবিলা যার জন্য মাকামে মাহমুদরে তৈয়ার ফরমাইছো, ইয়া আল্লাহ। রব্বুল আলামিন, আরহামুর রাহিমিন, হাশর দিবসর সুপারিশকারী মওলা জানে তুমার জাতে পছন্দ ফরমাইছো। রব্বুল আলামিন, আরহামুর রাহিমিন, সাইয়্যিদুল মুরসালিন, শাফিউল মুজনিবিন যারে টাইটেল দান ফরমাইছো, ইয়া আল্লাহ। রব্বুল আলামিন, তুমার হাবিবের দরজাতরে হাজার কোটি গুণ বুলন্দ করিয়া দেও। নবীজির পাক পাঞ্জাতন, আজওয়াজে মুতাহারাত, আহলে বয়তের দরজাতরে বুলন্দ করিয়া দেও। সাহাবা একরাম, তাবিঈন, তবে তাবিঈন, আকাবিরে দিন, সালিহিন, সিদ্দিকিন, সাবিরিন, শাকিরিন অকলর দরজাতরে হাজার কোটি গুণ বুলন্দ ফরমাও। আয় আল্লাহ, উলামায়ে মুফাসসিরিন, মুহাদ্দিসিন, মওলা আরহামুর রাহিমিন, মুজতাহিদিন অকলর দরজাতরে বুলন্দ ফরমাও। রব্বুল আলামিন, হর নেককার অকলরে ওসিলা ধরলাম, আল্লাহ, তামাম নেককার অকলর ওসিলায় আমরা বদকার, বদগুমান, বদ আখলাক অকলরে মাফ ফরমাও। রব্বুল আলামিন, তুমার দয়া মায়া ফজল করম দি আমরা হাজিরিনরে কবুল ফরমাও। আমরার সঙ্গে আমরার মা আর বাপ দুইজনরে কবুল করো, ইয়া আল্লাহ। রব্বুল আলামিন, যারা আমরার মা বাপ নিজ হাতে আরহামুর রাহিমিন কবরর পেটো রাখিলিছি, তুমার দয়ার কুল ভিক্ষা চাইয়ার আল্লাহ। তুমি ফরমাইছো, তুমার গেছে খুজিতাম, রাব্বিরহামহুমা কামা রাব্বায়ানি সগীরা। আয় আল্লাহ, তুমার ফরমান অনুযায়ী পাক দরবারো আমাদের মাতা পিতার জন্য রহমতর কুল ভিক্ষা চাই। যেভাবে শিশুকালে কুলর মাঝে লইয়া আদরর দুলাল মায় বাপে মায়া করছলা, ইয়া আল্লাহ, পেশাব পায়খানা মলমূত্রর দিকে ঘিন্না লাগছে না। আল্লাহ, আওলাদরে কুল থাকি ফালাইছইন না আল্লাহ। সগীরা কবিরা কুনু জাতর গুনা করিয়া আমরার মায় বাপে যদি তুমি আল্লাহরে নারাজ করিতা অইন আল্লাহ, আমরার মা বাপর গুনার বায়দি চাইও না, তুমার দয়ার বায়দি চাইয়া তাদেররে ছাড়ি দেও, ইয়া আল্লাহ। রব্বুল আলামিন, আমরার দাদা দাদি, নানা নানি, ভাই বইন, ইষ্ট গোষ্ঠী, গোষ্ঠী, আত্মীয় স্বজন, পাড়া প্রতিবেশী, খেশ আকরাবা তামামরে তুমার রহমত দি মাফ করো, ইয়া আল্লাহ। রব্বুল আলামিন, আরহামুর রাহিমিন, বিল খুসুস ই জমিনো আমরারে মায়া করনেওয়ালা বউ মানুষ আছইন আল্লাহ, যারা মায়া করিয়া কবরো গেছইন, তুমি দয়া করি ছাড়ি দেও আল্লাহ। আর যারা জমিনো থাকিয়া মায়ার নজর রাখইন, তুমার দয়ার নজর তারার প্রতি কায়েম রাখো, ইয়া আল্লাহ। রব্বুল আলামিন, ইটিকর ভাড়া হামসায়ার নয়া পুরানা মানুষ যারা কবরবাসী আল্লাহ, তামামরে গরকে রহমত ফরমাও। কত ময় মুরব্বি অকলরে দেখছি আল্লাহ, ইতা জমিনো নাই। তালেবা জমানা থাকি আল্লাহ, পাঞ্জাবি ভিন্ন দেখিয়া অনেকে কইতা দোয়া করিও, ইয়া আল্লাহ। আইজ তাদের অলি বংশ লইয়া তুমি আল্লাহর দরবারো বালা জাগাত বইয়া খুজিয়ার, ও আল্লাহ। আল্লাহ, ই হামসায়ার তামাম জানা অজানা পুরুষ নারী কবরবাসীরে গরকে রহমত ফরমাও। যারা দোয়ার কথা কইয়া গেছইন, দরজাত তাদের বুলন্দ ফরমাও। আয় আল্লাহ, যারা দোয়ার কথা কওয়ার মতো সুযোগ পাইছইন না, তাদেররেও মাফ করো, ইয়া আল্লাহ। রব্বুল আলামিন, খাস করি হামসায়ার এক মানুষ জনাব শুক্কুর মিয়া সাহেব, ইয়া আল্লাহ। আল্লাহ, আমার ই চাচার ঘরো খাওয়া দাওয়া করিয়া, আল্লাহ, তুমার ঘরখানো আইয়া দুই হাতরে জুড়ছি, ইয়া আল্লাহ। আল্লাহ, তুমার বন্দায় জীবনে কুনু ভুল করলে তুমি মাফ করিয়া দেও। আর যদি মাফ করিয়া থাকো, আইজকুর ই নেক কাম মেহমানদারির বদৌলতে, আয় আল্লাহ, তান দরজাতরে বুলন্দ করিয়া আলা ইল্লিনরে ঠিকানা বানাই দেও। আয় আল্লাহ, আরো ই হামসায়ার বহু মানুষ তুমি জানো আল্লাহ, তুমার বন্দা অকলর দরজাতরে দিন ও দুনিয়ায় বুলন্দ করো ইয়া আল্লাহ। রব্বুল আলামিন, ই মসজিদর যত জরুরিয়াত গাইবি ইমদাদ দি পূরণ ফরমাও। আয় আল্লাহ, ই হামসায়া তামামরে নেককার ইমানদার বনিয়া চলার তৌফিক আতা ফরমাও। আল্লাহ, আমাদেররে তাদের জন্য নেক ইয়াদগার করিয়া দেও। আয় আল্লাহ, তাদের দোয়ার বদৌলতে আমরারেও দিন আখেরে পার করিও ইয়া আল্লাহ। রব্বুল আলামিন, আমরা কার দিলো কুন আশা তুমি ভালা জানো, তুমার রহমত দি আমাদের নেক আশারে পূরণ করো ইয়া আল্লাহ। পাক দরবারো খুজিয়ার ইজ্জতর জীবন আমরার জিল্লত দি বদলাইও না আল্লাহ। সুখের জীবন দুখ দি বদলাইও না আল্লাহ, শান্তির জীবন অশান্তি দি বদলাইও না আল্লাহ, দৌলত ছিনাইয়া কাঙ্গাল ফকির বানাইয়া ঘুরাইও না আল্লাহ, ইমান হরাইয়া বেঈমান বানাইয়া মারিও না আল্লাহ, আমল থাকি খালি করিয়া বেআমল করি মিটাইও না আল্লাহ। রব্বুল আলামিন, আরহামুর রাহিমিন, আমরার বেআখলির কারণে আমরার ওলি আওলাদর জীবনরে আন্দাইর করিও না আল্লাহ। আমরার ওলি আওলাদ বেপথো নিয়া তারার বেআখলি দিয়া আমরারে দিন আখেরে শর্মিন্দা করিও না ইয়া আল্লাহ। রব্বুল আলামিন, আরহামুর রাহিমিন, আয় আল্লাহ, খাস করি বাড়ি ও ঘর ই এলাকার উপরে খয়র বরকত রহমত নুজুল ফরমাও। জীবন আমরা যার যতদিন আছে ইমান ও আমলর উপরে রাখিও আল্লাহ। মরণর আগে বারবার হরমর জমিন সফরর তৌফিক দিও আল্লাহ। মরণ সময় দিদারে রসুল আমরারে বারবার নসিব ফরমাইও আল্লাহ। শয়তানর ওয়াসওয়াস থাকি আমরার ইমানরে হেফাজত করিও আল্লাহ। মরণর সময় জবানে দি জারি করিয়া দিও, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم. ইয়া আল্লাহ।